ดื้อดึม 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 ทั้งวันทั้งคืน ตื่นมาก็ฟังเสียงธนูว่าวไปพร้อมกันพี่น้อง เข้าสวนสองเฒ่าตอนเช้าจ้า อรุณสวัสดิ์ตอนเช้าๆ เด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนจ้า แต่อีโตนลุงพรเนาะพี่น้อง แต่ละมื้อแต่ละเว็น ลาวก็วุ่นง่อนงานอยู่แต่กับสวนลาวนี่ เป็นจั่งใดเฒ่าแมงซอนเจ้า บางเบาลงแน่ละบ่ เป็นบ่ได้ไปละ มีอยู่ เริ่มบางเบาลงแล้วพี่น้อง เออ เป็นไดสี่คืนซ้อนแล้วจ้า ลุงพรจัดการ ผักคอดป้าบัวกำลังขึ้นเด้อ นี่พี่น้อง งามไหมคะ นี่ ผักคอด ผักคอด หดน้ำได้เฒ่ามื้อนี้ อันข้าวที่เพิ่นหล่นเพิ่นเหี่ยอยู่นำอันนาแต่ละปีเนาะพี่น้อง บัดมาเฮ็ดอันนี้ละเห็นเลยเนาะ เบิ่งแหน่ ว่าแม่นหว่านใหม่แต่ละไฮ่ บ่แม่นน้อยๆ เนาะ ข้าวหล่นเหี่ยเสียหายอยู่ในท่งนานี่ ผักคอดป้าบัว ผักคอดกำลังขึ้นจ้ะ กำลังโต กำลังงาม ส่ำนี้ถือว่างามสำหรับป้าบัวกับลุงพรแล้วเด้อพี่น้องเอ้ย นี่เพิ่งบ่งตอนนั้นนะ ก็ถือว่าสวยงามของเพิ่นอยู่ใดเนาะ ผักบัวที่เราย้ายจากอันเทิงลงมาว่าแม่นหึมน้ำ หึมน้ำ ที่ได้มันบ่ได้หึมน้ำจ้า แมงซอนเฮ็ดจ้า เสียดายหมากพริกลุงพร พี่น้อง งัวเขามากินนำแน่ เหลือแต่ตอ หมากพริกงามๆ ที่ป้าบัวถ่ายให้เบิ่งนะ โอ้ย เหลือแต่ตอจ้า อันนี้ละหม่องล่อยอีกนะ พ่อใหญ่พร สวัสดีพี่น้อง จริงจังเลยเด้อ เอาก็ได้ จริงจังกับอันสวนเรามันบ่งาม เอาไปใช้ลาบงัวขับมากินก่อน ปลูกหมากถั่วไปใส่ลาบงัวลุงพร เว้าไป พ่อใหญ่พร เนี่ยลาบกินเนาะพี่น้อง มันเข้ามันกัน บ่อนบ่งามก็บ่งามอยู่พี่น้อง บ่อนเพิ่นงามเพิ่นก็งามแล้วจ้า สวนป้าบัวก็ได้ปะ สิพาชมเบิ่ง สะออนกวางตุ้งเด้พี่น้อง กินบ่ทันแล้วจ้ะ พี่น้อง ป้าบัวกับลุงพรกินบ่ทันแล้วจ้ะ กวางตุ้ง มึงแน่ กวางตุ้ง กวางตุ้ง ตายหมดเลยทางนี้นะ แต่ก็ใส่ไหม หรืออะไรกะยามัน โหระพา งามแท้ งามแท้พี่น้องเอ้ย กินกับก๋วยเตี๋ยวมื้อนี้แหละ ป้าบัวสิตัดขึ้นอีก ให้เพิ่นแตกยอดใหม่ไปเรื่อยๆ งามเลยจ้ะ โอ้ย นานนี่มันตายเว้ย สิพาชมเนาะนี่ ต้นมะเขือ ที่เจซีให้มา เพิ่นก็โตไวของเพิ่นอยู่น่ะนะ เห็นบ่พี่น้อง จักหน่อยก็ออกดอก ออกดอกออกผลให้กินจ้ะ บ่อนงามเพิ่นก็งามจ้า บ่อนเป็นตาชมเพิ่นก็เป็นตาชมอยู่ดอกจ้า ก็บ่ได้ขี้ร้ายทุกอันทุกแนวดอกจ้า โดยเฉพาะกะหล่ำลุงพร โอ้ย พี่น้องเอ้ย อากาศเย็น ขอโทษ กะหล่ำลุงพรงามไวพี่น้อง เพิ่นมักดินแบบนี้ แสดงว่างามไว เนาะพี่น้อง บ่อนเป็นตาชมเพิ่นก็เป็นตาชมอยู่ ก็ถึงว่าสองเฒ่าก็เข้าสวนเช้าแลงเช้าแลงเนาะ เพิ่นก็บ่ได้ขี้ร้ายทุกอันทุกแนวดอกจ้า มะเขือที่ป้าบัวมาปลูกไว้แป๊บเดียวพี่น้อง ใหญ่ไวเด้อจ้านี่ จากที่ต้นน้อยๆ ป้าบัวว่าแม่นสิบ่ติดแล้ว นี่ ใหญ่ไวอยู่จ้า หมากเขียเขียอันนี้ กำลังใบดำใบงามขึ้น แต่ว่าแมงซอนเพิ่นก็เบาบางลงแน่อีหลีแหละพี่น้อง ดูจากสังเกตอันคุยเพิ่น กะหล่ำลุงพรงามเลยได้พี่น้อง เห็นบ่พี่น้อง เห็นความงามของเพิ่นบ่นี่ โอ้ อายหมอกยามเช้าพี่น้องเอ้ย ผักป้าบัวกะ บ่อนงามกะงามจ้า กำลังเริ่มแล้วจ้า กำลังเริ่มเป็นตาเบิ่งตาส้มตาแยงแล้วจ้า นี่ โต ตั้งสายป้าบัวก็ขึ้นแล้วเด้อ นี่ตั้งสายไว้ใส่ก๋วยเตี๋ยวป้าบัว ซื้อเบี้ยเพิ่นมานำมันเขาเจ้าขายตลาดนัด ซื้อมา 10 บาท ปลูกกะตายไปนำพี่น้อง เปื่อยไปนำ แต่ก็ได้อยู่ นี่กำลังสัตว์ กำลังสัตว์ กำลังงาม ตั้งสายป้าบัว ถ้าแม่นแมงซอนบ่เฮ็ดเนาะ อันป่านนี้เพิ่นก็สิต้นใหญ่กว่านี้แล้วล่ะ รู้สึกว่าตั้งแต่เอาแมงซอนออกนี่ พืชผักป้าบัวสิยอด เห็นบ่พี่น้อง ยอดงามขึ้น ดูดีขึ้นหลายพี่น้อง ดูดีขึ้นหลาย สังเกตเพิ่นสิเป็นฮูฮ้างฮูเป่าหลายแล้ว แมงขี้ซอน ถ้าเพิ่นบ่มาใหม่เนาะ ฮูฮ้างฮูเป่าเพิ่นแนวนี้ นี่ แสดงว่าเพิ่นขึ้นไปเมื่อคืนนี่นะ พวกอันป้าบัวจับเพิ่น จับให้หมดเนาะ มาทำลายของข่อยเนาะพี่น้องนี่ ต่อไปกะสวนป้าบัวกับลุงพรกะสิเขียวชอุ่มแล้วบัดนี้ เพราะแมงซอนไม่มารบกวนเนาะ สี่คืนซ้อนที่ลุงพรจับเพิ่น เป็นได เป็นได สะระแหน่ หรือว่าผักหอมลาบ เริ่มงามแล้วพี่น้อง เริ่มงามแล้ว เริ่มออกเครือแล้ว แต่ผักบัวผักเทียมนี่ละเสียหลัก เสียหลักก็คือผักบัวผักเทียมนี่ละจ้ะ แมงซอนดูดฮากเพิ่น ดูดรากดูดโคนเพิ่น เสียดายอันกะหล่ำดอกลุงพรพี่น้อง มื้อนี้งัวเขามากิน งัวเขามากิน เกลี้ยงแอมแซม เหลือจักต้นนี่ เหลือห้าหกต้น แม่งัวเห็ดของเรานะ กำลังเป็นดอก กะหล่ำดอกค่ะ กะหล่ำดอก ที่เหลืองัวบ่เห็ด ห้าหกต้น โอ้ย เสียดายแทนลุงพร เราอุตส่าห์กระพับกระเพียบ ลูกชายหล่าเราออกเล่นว่าว ลืมงับประตู ต้นที่มันสมบูรณ์นะ งัวกินเบิดพี่น้องนี่ ถ้างัวบ่กินกะดอกเพิ่นสิประมาณนี้แหละ ต้นที่มันสมบูรณ์งัวกินของเราอะ แต่ว่าถั่วลันเตาป้าบัวพี่น้อง ขึ้นซ่ำนี่ เป็นจังใดเพิ่น บ่แม่นมันบ่เหมาะบ่ปลูกกับอันสภาพดินฟ้าอากาศบ้านป้าบัว เพิ่นคือบ่ขึ้นบ่เกิดอิหยัง ซ่ำนี่ถั่วลันเตานะ บ่เฮยหรือว่าแนวใดบ่ พี่น้อง ถั่วลันเตาเพิ่นเป็นเครือบ่ ต้องเฮ็ดข้างให้เพิ่นบ่พี่น้อง บอกป้าบัวแน่ เพราะว่าเพิ่นมีมือนี่ สงสัยเพิ่นอยากได้ข้างบ่จักเนาะพี่น้องเนาะ นี่คือต้นถั่วลันเตานะจ๊ะ โอ้ ฟังธนูว่าวไปพร้อมๆ กันเด้อพี่น้องเด้อ ตั้งแต่เอาแมงซอนออก พี่น้องสังเกตผักบุ้งแก้วป้าบัว เมื่อก่อนมันเหลืองเหลือง นี่ นี่ เมื่อก่อนมันเหลืองจ้ะ นี่มันเริ่มดีขึ้นอีหลีพี่น้อง นี่มันเริ่มมียอดมีหยังออกมา แมงซอนนี่พิษร้ายแรงขนาดพี่น้องเอ้ย แต่กะเพิ่นกะสิบางเบาไปหลาย เพราะว่านี่ เห็นบ่นี่ แสดงว่าเพิ่นขึ้นไปเมื่อคืนลุงพรมาต่อนี่มีแต่ฮูเป่า เป็นฮูโบฮูเบ ปกติแต่สิบ่เห็นแบบนี้เด้อพี่น้องนี่ สิบ่เห็นฮูเพิ่นเป็นโบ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 นั่นนี่ เพราะว่าโตเพิ่นอยู่เพิ่นก็สิปิดฮูไว้เนาะ อันนี้แสดงว่าลุงพรต่อเมื่อคืนเพิ่นขึ้นไป เข้าสวนสองเฒ่าพี่น้อง กับบรรยากาศ ฟังเสียงธนูว่าวตอนเช้า โอ้ย แม่นอีหลีนี่ มีแต่ฮูเป่าเพิ่น กงปงเก้งเป้งพี่น้องนี่ ฮูแมงซอนแหละนี่พี่น้อง โทรหาเพิ่นไหม เพิ่นอยู่ไส โทรหาแมงซอนนะ เมื่อคืนนี่ก็เอาอีกได้พี่น้อง ป้าบัวกับลุงพรนั่งเอา เพิ่นก็ได้บักหลาย พอดีกับน้องน้ำน้องเอื้อเพิ่นว่าอยากเอาไปทอดกินก็สิ เดี๋ยวสวยๆนี่แหละ สิโทรให้เพิ่นมาเอาไปทอดกิน เมื่อวานลุงพรขายอยู่บ่อนไก่ เกลี้ยงอับฮับพี่น้องเอ้ย ป้าบัวใส่ถุง เฮ็ดถุง 10 บาท 10 บาท 10 บาท เขาเจ้าก็เสียไก่ไปนำ หย่ำแมงซอนไปพร้อมเนาะ น่ะ เอาติ เอากับป้าบัวติ นี่งาม อ่ะ งามเลยเด้ ตัวข่อยไปปลูกไว้นะแห้งไป เอาไปอีก เฮ้ย เอาไปใส่มันสุดคูเลยเฮ้ย เป็นหนาน ฮะ เป็นหนานตัวเฮ็ดไว้ บ่แล้วคูตัวเจ้าเทขี้โมไว้ ตัวข่อยปลูกมันบ่หลาย บ่อันนั้นน่ะ ต่อเลยโลดนะ ต่อใส่มันสุดคู หมากเล่นมันก็ได้ขายดีคือกัน นี่ ตั้งแต่เอาแมงซอนออก พี่น้อง ตั้งแต่ เนาะเฮ้ย ผิดหูผิดตาขึ้นอีหลีเบิ่งแหน่ เออ ผักหอมป้อมป้าบัวนะพี่น้อง ตะกี้นั้นป้าบัวจนไปหว่านหม่องใหม่เลย คิดว่าถิ่มแล้วละในนี่นะ บ่เป็นตาเอากระดอกกระเดียว่ะ ที่ไหนได้ โอ้ย แมงซอนกัดฮากเพิ่นแบบพอบ่มีแนวกัดเนาะพี่น้อง เพิ่นก็ซัดขึ้นภายใน 2-3 วันอีหลีได้ เฉพาะอันผักบ่าวน้ำบ่าวเอื้อของเราจังงาม แบบมันบ่มีแนวกวนเลย มันก็งามขึ้นวันต่อวัน วันต่อวันโลดเนาะ กะหล่ำลุงพรละบงหลังล่าสุดนะ บงล่าสุดนะมื้อนี้ ลุงสวนลุงพรเราเน้นกะหล่ำพี่น้อง เพราะว่าแถวบ้านป้าบัวกะหล่ำค่อนข้างสิขายง่ายเนี่ย เพิ่นว่าเพิ่นกินได้ทุกแบบ เพิ่นได้เฮ็ดได้หลายอย่าง เบี้ยมะเขือเขือป้าบัวก็สิเอาไปเหน็บต่ออีก ให้เบิดเลย ยังหลายอยู่ มื้อแลงก่อนชวนลุงพรมาเหน็บให้มันเบิด เพราะว่าเมื่อวานมันค่ำก่อน กลัวลุงพรเราสิเลิกจากอันสนามมวยไก่อิหยังลาวมันก็ค่ำแล้วเนาะ พี่น้องเบิ่งนำกันฮูแมงซอน เบิ่งนำกันความหลาย ความหลาย ฮูที่เพิ่นขึ้นไป พวกป้าบัวต่อเมื่อคืนนี่นะ อยู่ที่ผ่านมาหลายวันหั้นแหละ กะเบิดหลายพอสมควรเลยจ้ะ เมื่อคืนนี่ก็ได้บักหลายอีก นั่งเก็บกันสองเฒ่า เจ๊เจี๊ยบเพิ่นก็ลงมาซอยอยู่ แต่ว่ามันกะมาแบบบ่หนาตาหั้นเด้ มาแบบบางๆ โดนๆ มา ปอกแป๊กปอกแป๊กมา เพิ่นก็เลยขึ้นไปนอน ป้าบัวกับลุงพรก็ลุยกันต่อเป็นชั่วโมง นั่งถ่าเพิ่นอยู่หั่น ตัวใดบินมาเก็บเนาะพี่น้อง แบบนี้ก็ค่อยหนาพาพี่พาน้องชมแน่ ผักบัวก็รู้สึกว่าสิ อิหยังก็เริ่มสิเข้าที่เข้าทางแล้วบ่จักแล้วเนาะพี่น้อง เอาศัตรูพืชเพิ่นออกเลย งามนำหลังหมู่พี่น้อง กะอย่ามันขอให้แต่มันงามเนาะ ได้เบิ่งได้ชมได้แยง เห็นผลงานเจ้าของ เฮ้ย แต่ว่าผักกวางตุ้งพี่น้องเอ้ย กินบ่ทันเลย งามอีหลีหรอ กะหล่ำดอกก็พอแต่ได้เก็บกินเองจ้ะ นี่ ส่วนแรดิชมีทั้งหัวป้อมหัวยาว มีสองแบบพี่น้องเอ้ย หัวยาว คือกัน รสชาติเดียวกัน เอาไปซิมแล้วกับเจสี หัวยาวๆ คล้ายๆ แครอทนี่พี่น้อง ก็รสชาติเดียวกันหั่นละ แต่ว่าเพิ่นเป็นหัวยาวๆ เนาะ เอาไปซิมแล้วจ้ะ แรดิช แรดิชนี่ นี่ ต้นยาวๆ ก็จะเป็นหัวยาวๆ เนาะพี่น้อง ต้นต่ำๆ ก็จะเป็นหัวป้อมๆ อ๋อ เบิ่งแหน่ ที่แมงซอนเฮ็ดฮาก เพิ่นเดินบ่สุด อันนั้นเนาะ กับเพิ่นก็สิเหลืองนั่นนี่แหละ หัวยาวๆ แบบนี้ก็มีนี่ พี่น้อง แรดิช ผักกาดหินเจี๊ยบก็แก่เกินกินแล้ว จะเอาในมันมาหว่านใหม่ก่อน หว่านไว้ให้เรากินใหม่ เรามักกิน เจี๊ยบเรามักกินแห้งๆ เจ้าสิหดหยังเฮ้ย ล้างปุ๋ยลง เออ ล้าง ล้างโลด นี่พี่น้อง อำลาพาจากแล้วจ้า อัปเดตกิจกรรมสองเฒ่าเข้าสวนยามเช้าไว้ส่ำนี้เด้อพี่น้อง พบกันคลิปหน้าจ้า ขอบคุณ ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณา เบิ่งโฆษณาให้ป้าบัวกับลุงพร พอเป็นกำลังใจทำคลิปเด้อจ้าพี่น้องจ้า ไปละจ้า สบายดี ลุงพรอยู่ไส ไปหาลุงพรก่อน สบายดี สบายดีพี่น้อง เด้อ เข่าเล่ากะเพลี้ยเข่า สีแดงๆ จักหน่อยก็เริ่มฟื้นแล้วเด้นี่เนาะ เปลี่ยนใบเลย เริ่มฟื้นขึ้นมาแน่แล้ว เมื่อวานปุ๋ยแต่ว่านซื้อนี่เด้ วานปุ๋ยแดกนำ ปลาก็จักใหญ่จักน้อยส่ำใดบ่เห็นเพิ่นพี่น้องเอ้ย ปลาที่มาปล่อยไว้กะ เพราะว่าเข่าก็ค่อนข้างหนาขึ้นแล้วก็ป่าอัน นาอันไฮ่นาก็ค่อนข้างกว้างแน่เนาะ น้ำกระจาย เออ เพิ่นก็บ่ได้อยู่กันเป็นก้อนเป็นกลุ่ม ก็บ่ค่อยเห็นเพิ่น โดยพี่น้อง อัปเดตแต่ละมื้อแต่ละวันไว้ส่ำนี้ล่ะจ้า สวนป้าบัวกับลุงพรจ้า ไปแล้วจ้า สบายดี สบายดีพี่น้อง